𠊎兜儕攏總上到海脣邊仔。𠊎兜儕正知該島个地方厥名安到馬耳他。該地方歇个人恁好接受𠊎兜儕。該兜人都起著火來，過仔湊𠊎兜儕去該位，因為該之時開始落水仔加恁冷个天時。保祿都拈樹椏放去該火邊，因為著到恁燒个火，有一條恁毒个蛇走出來，打該樹椏過仔齧保祿个手。該之時，該兜人看到該蛇還保祿个手分齧等，該位个人一隻對別隻講： 「這隻人就係一隻殺死人个人，翻落海無受到厥命，恁公平个神都還毋會分佢生。」 保祿都拂厥手，過仔該蛇跌去火肚。該之時，保祿也無試到麼个。但係該兜人愐到保祿个手會腫忒，過仔佢會橫下來死忒。但係等有好多久仔，保祿還毋會做麼个。該兜人都想倒轉，過仔講保祿就係一隻仙人。無幾多遠打該位有船長个孻，該船長厥名安到Publius。佢恁好對𠊎兜儕，佢請𠊎兜儕加接受𠊎兜儕在厥屋下。𠊎兜儕厥屋下邊歇3日。該之時，Publius个阿爸明明等因為到發燒加盡屙嘔，保祿都去看佢。過後，保祿擎起手在該隻人个滿身頂高，加禱告分佢。當場，Publius个阿爸都好仔。就係打該之時，在該位个地方有恁多發病个人來遇保祿，該攏總人也分保祿醫好。所以該位个人恁敬重𠊎兜儕。過仔到該時節，𠊎兜儕愛翻開行仔。該位个人都準備正攏總東西𠊎兜儕愛用到个。3隻月過後，𠊎兜儕開行打馬耳他个島。在該位有一條船打亞歷山地亞來个，這條船停歇在馬耳他个島打冷天个天時。過仔這條船也有摻等鬆巴卵个神像在厥船頭項。𠊎兜儕都搭這條船。𠊎兜儕都停歇一下，在西拉古沙个地方，加在該位歇也3日。打該位，𠊎兜儕都打該海脣邊過，過仔𠊎兜儕都到Rhegium个地方。1日過後，又吹等來南片析个風，所以第二日，𠊎兜儕都到布提奧利个地方。在該位，𠊎兜儕遇到該兜相信耶穌个人，佢兜儕請𠊎兜在該位歇夜。有7日，𠊎兜儕加該兜人共下歇。過後，𠊎兜儕都去羅馬个城市。該兜相信耶穌个人在羅馬个城市仔，聽到保祿愛去羅馬，佢兜儕都來遇𠊎兜儕在兩隻細地方邊。厥地方个名一隻Forum Appius，一隻都Trastevere。保祿看到該兜人來遇佢，保祿都恁感謝上帝，過仔厥心也變過歡喜。到羅馬个城市仔，羅馬个政府都肯分保祿另外歇一間屋，但係有一隻軍人掌等佢仔。3日過後，保祿都喊該兜耶和利人个阿頭在羅馬邊仔來遇佢。該兜人有共下仔，保祿都講： 「大齊家兄弟，煩惱𠊎無做毋著个事情，對自家个耶和利人，也是對自家个子公頭个道理。但係該兜耶和利人在耶路撒冷邊仔都捉𠊎，過仔交𠊎去分羅馬个政府。該兜羅馬个大粒人查𠊎个時節，佢兜儕都無查到𠊎有做毋著个事情曉罰死𠊎仔，所以佢兜儕都愛放𠊎甪。但係該兜耶和利人恁反對，毋肯放甪𠊎。就係因為恁樣，愛毋愛，𠊎都交上去𠊎這事情分羅馬个大王。但係𠊎係仰做，無意思愛反對𠊎自家个人族耶胡利人。就係因為係仰，𠊎都喊你兜儕來這儕，過仔講分你兜儕知𠊎這事情。就係因為𠊎相信上帝淨過仔會對自家个子公頭仔，今下𠊎都頂妥等用鎖鏈。 過後該兜人都應保羅： 「𠊎兜儕吂有得著麼个信打猶太个地方，過仔也吂有打耶路撒冷邊个耶胡利人來講知你有做出壞事。但係今下𠊎兜儕愛聽你自家講，講著你信个教導，因為𠊎兜儕知，在恁多地方，攏總人緊講佮反對你教个道。」 過後佢兜儕決定日子愛翻來議保羅。到該日子仔，又來恁多人在保羅歇个屋。過後，保羅都講佮證明出分該兜人知上帝來做王个好消息。保羅講耶穌个事情照摩西个條例，佮照往擺傳上帝話个人个經書項寫著个。保羅愛該兜人曉變相信耶穌。保羅對該兜人講，打早早到愛斷暗。聽著保羅講个話，有个變相信，也有還毋相信个。該兜人都鬥拗著過仔愛走打該位。該兜人愛走个時節，保羅都翻講一句話，佢講： 「真實係著往擺以賽亞講著个話。往擺上帝个聖靈實喊以賽亞對自家个子公頭恁樣講：你去佮講分這國家个人知，恁樣，你會聽著，但係毋曉知麼个意思；你會看著，但係毋曉分明。因為這兜人个心硬忒咧，所以厥耳公毋會聽，過仔厥目珠霎到微微毋會看。因為係厥目珠曉看，厥耳公曉聽，佮厥思想曉分明，佢會倒轉，過仔𠊎會救佢。就係因為恁樣，你兜儕愛知，這上帝救人个消息，有傳分毋係耶胡利人聽个，過仔佢兜儕愛接受。」 在該羅馬个城市有2年，保羅在佢自家住个屋邊歇。佢恁歡喜接受攏總人來議佢个，佢也恁敢佮恁自由傳上帝來做王个好消息，佮教導講著主耶穌救主个消息。